어제 먹다 남은 치킨 전자레인지에 그냥 돌렸다가 질기고 퍽퍽해서 못 드셨죠? 이제 물 한 컵만 기억하세요. 치킨 옆에 물이 담긴 컵을 같이 넣고 1분 30초만 돌려주세요. 전자레인지 파동이 물 분자를 진동시켜서 수증기를 만들어냅니다. 이 수증기가 치킨 속 수분을 지켜줘서 촉촉함이 살아납니다. 프라이팬에 기름 없이 굽는 것도 좋지만 귀찮을 땐 물 한 컵이 최고입니다. 오늘 남은 치킨 맛있게 드세요. 맛있는 꿀팁 구독하고 받아가세요.